네, 안녕하세요. 안녕하세요. 네, 어서 오세요. 何かすごいものが。 아, 네. これは何ですか? 무엇이에요, 이것이? 아, 이것은 이제 홍산 문화라고 하는데요. 예, 제가 이제 홍산 문화에 대해서 좀 말씀 좀 드릴까요? ですね、これは、韓国で홍산という言葉ありますけど、홍산文化と言いますけど、これから홍산文化についていろいろ説明している。高山文化とは今からおよそ6000年前、中国東北部内モンゴルから遼寧省にかけての広大な大地に驚くべき高度な文化が栄えていました。それが高山文化です。この文化の最大の特徴は非常に精巧に磨かれた玉の工芸品で、中でも有名なのが動物の胎児のような形をした玉鳥龍。これは後の中国文明を象徴する龍の最も古い形と言われています。かつて中国文明は黄河から始まったと信じられてきましたが、この高山文化の発見により、複数の地域で多様な文明が響き合って、中国の礎が築かれたことが明らかになりました。東アジアの精神文化のルーツともいえる神秘的な文明、それが高山文化なのです。高山文化の人々は単に生活するだけでなく、大規模な宗教施設を築きました。牛華陵遺跡では巨大な祭壇や実物大の女性の顔をかたどった女神像が見つかっており、自母心を敬う高度な精神世界を持っていたことが分かっています。鳥の方に毛がついていて、これは翡翠ですね、翡翠。これ翡翠なんですね。 네. ですね。翡翠の中でも別の翡翠という。だって色が今まで見た翡翠の色と違いますね。 우리 지금까지 옥의 색깔 본 것보다도 네. 좀 다른 색깔의 옥이네 이게. 아, 그렇습니까? 예, 이 만우는요, 옥 중에서는 가장 강한 옥으로 알고 있고요. 또 여기 투과가 됩니다. 아, 그리고 이제 오랜 세월, 천천년 지나서 이제 5000년이라는 신석기 시대의 기물인데, 신석기 때 이것을 만들려면 뭐 3년씩 이렇게 걸렸다고 합니다. 이거 하나 만드는데. 翡翠の中でも非常に強い翡翠だと言って、強いっていうのは高度、そうです硬さですね。そうそうそう。あれは新石器時代のものと言って、これくらい作るのに3年ぐらいかかる。3年も？そのぐらいだった。へえ。そのぐらい。 그리고 이 새는 인간과 음성의 사이클이 같다고 합니다. 그래서 앵무새는 말을 하잖아요. 따로 하잖아요. 그리고 또 한 가지는 인간은 가족들을 위해서 노력을 해서 집을 사거나 집을 짓잖아요. 아파트를 구입하고 가족들을 위해서. 근데 새는 새끼들을 위해서 자기가 집을 짓 때 진흙과 자기 깃털을 뽑아서 짓는다는 것. 이런 것들이 이제 그 가족애가 인간과 흡사한 면이 있다. 鳥の特徴今言われたんだけど、鳥も人間のように自分の子供を育てるとか、そして鳥の音、鳥の音も人間と似てるんで、鳥の中でも人間のように挨拶する、そういう鳥あるじゃないですか。おしゃべりする鳥ですね。そういう形で鳥が神様のように使えてたんでしょうね。 그걸 보고서 이제 우리 고수성. 네, 연옥이기 때문에 많이 부식이 됐죠. そうですね。これは亀の毛とか楽器持っていて、これ会見の
部職とか見てたら、全国自体のものだと推定しておりますということですね。へえ、これ女性ですか？ 여자분이세요? 네. 女性だあ、と。女性なんですね。これは中国の元という国があったんで、あの時白磁、白磁유리王というけど、유리王っていうのは、金銀銅の時銅ありますね。はい。銅を高く温度を上げて、1300度ぐらい上げてたら、あれがこういう形のなんか色つきができますよね。そういう形ですね。あれを様子はこれは花の名前やボタン、はいはいボタンですね。ボタンですね。ボタンのこれがつながってありますね。つながって。ずっとあれを전지、韓国で手番と言いますけど、これ姿ですね。はいはい。だから結局木炭と花の名前で전지 화해문手番と言います、ね。その特徴を言うけど、これはナイフで切ったというような綺麗に切られたんですね。あれ竹でこういう形で切ったということですね。そして下もちょっと 그러면 한 가지만 더 제가 말씀드리겠습니다. 와. 자, 여기에 보면은 이 점이 こ 있습니다. れ点がありますけど、これ支えてこれ作ったんですね。なんか丸々しながら。なるほど。これが本物の証拠だと、証だということですね。 여기 있는 그림은 전설의 화가 핸드릭 닐랑가의 작품입니다. これは伝説のヘンドリー・リランガの作品でございます。すごい素敵。 아프리카 4대 화가 중에 하나인데요. 상당히 그 체색이 강렬하고 アフリカの4代の伝説な人物だという。へえ。強烈な色付きがそう有名です。全部ね、色がほんと鮮やかですね。そうそう。それ今言っておっしゃいますね。 모든 그림에는 가족이라든가 친지들이 모여 있습니다. 휴머니즘을 느낄 수 있는 아주 강렬한 색채의 그림이죠. あの方の絵画は家族とかすべての作品で家族の様子、あれが出てきて、 그리고 여기에 있는 그림은 여기에 이제 이 그림은 아마 한국인들은 많이 알 텐데요. 마리킴 작품입니다. かわいい。 네. マリキンの作品でございます。 마리킴은 이 작품은 한국 최초로 NFT에서 6억 원에 판매된 바 있는 원물입니다. NFT에서 한국 최초로 NFT 韓国で最初に NFT という放送 6억 원에 へ 판매된 え。 6億ウォンわで売られたということです。6億ウォン。なんか一回見たら忘れないようなキャラクターですね。そうですね。 여기는 이 팅가팅가의 작품입니다. あれはティンガティンガの作品でございます。はい、ティンガティンガね。 아프리카의 화성이며 피카소가 영감을 많이 받았다는 아주 훌륭한 화가죠. 絵画を見てて、ピカソもちょっと影響を受けられたという。あ、確かに。なんか雰囲気が似てる。뭐 키스에릭이라든가 또 이 팅가팅가 뭐 이런 사람 조지 릴랑가를 굉장히 영감을 많이 줬어요. 피카소한테. 그래서 이름 있는 사람들이죠, 전부. 그리고 또 여기에는 말씀하세요. あちこちあちこちの今映画置いてあるんですけど、あれピカソからいろいろ影響を受けながらこれ絵画が生まれたということですね。 이 작품은 조지 릴랑가 작품입니다. ヘンドリック・リランガのおじちゃんの絵だということです。 피카소가 좋아한 아프리카 화가예요. アフリカの画家ということですね。 그리고 이 사람의 차에 그린 그림이 소더비에서 30억에 매매된 바 있습니다. ソドバ 소더비. ソドビで35億ウォン 30억. 35億ウォン。 30億ウォン。あ、30億ウォンで売られたことがあります。 7점이 있습니다. 자, こっちで
いろいろ絵が今象徴しております。 한 100여 점의 이 헨드릭 릴랑가 작품이 있습니다만 우리 일본 뉴욕에서도 많이 이게 전시가 됐던 작품이고요. 이미 유럽에서는 인기가 좋습니다. これヘンドリー・レランガのものですけど、うんこっちで数十点ぐらいあって、 그리고 우리 アメリカと 대한민국의 か日本とか韓国でも知られてあるという。 그것 좀 줘보세요. 그리고 우리 대한민국의 미술 교과서 韓国の 초등학교 小 5학년 学校の美術の教科書に出てくる。 교과서에 이렇게 教 나와 科 있어요. 書に出てくる。本当にそれだということですね。 제가 오늘 특별히 보여드릴 이 작품은요. これはメイという国の最高の太陽の作者の絵だということですね。당나라の 素晴らしい。 명인. 명나라. 명나라노? 명나라 최고의 화가입니다. 명나라 남 이름은 당인. 당인 という 메이 という これお姫様ですか？ 왕비예요. 아니요, 화가예요. 화가 작가 됐어요. 서예가이면서. この方は画家なんですね。 근데 여기에다가 동에다 그렸는데 자세히 보시면 금이 살아납니다. 막 이렇게 시를 여기 이렇게 썼고요. 4대 미녀예요. 이게 초선 뭐 유명한 미인들 4명을 이렇게. 예. みんな美人ね。ちゃんと見てたら、銀が、ピカピカというように見えるんじゃないですか。見えるそういうお話ですね。うわーすごいでも。 1、2、3、4の美女の絵だということですね。 四大美女ですね。 4대 미녀를 한 사람 한 사람 그리고 시기를 다르게 쓰고 당인 도장을 찍었는데 금으로 그렸기 때문에 이렇게. 예. 絵も描いて、これは内容も詩という内容も書いてあって、これが明という国の당인これという名前。銅板かなんかに書いてますか？ 이게 재료가 이게 뭐죠? 아, 동입니다. 동. 도ですね。銅ですよね。銅そうですね。うん。 이게 와. 알 수가 없어요. 금동인지 동인지 이렇게 금속으로 되어 있는데요. 金属なので、 종이처럼 銅 이렇게. か金か、自分も詳しくはよくちょっとわからないってことですね。うん